鹽焗雞。我哋先嚟煲過呢個石橄欖排骨鮑魚羊肚腩靚湯先。今日整一個廣東人最中意食嘅五指毛肚鹽焗雞，煲湯。這有湯嗎？哪一條湯？有幾錢一斤啊？呢個羊同埋隻現湯嘅扇雞，翻去煮個靚飯先。我哋先嚟煲個靚湯先。水開，把它雪下去，咁樣煲佢2個鐘左右。我哋先醃下呢隻雞先，鹽焗雞粉落去。幫隻雞咧做個飛熟先。五指毛肚落去，勉強塞進去。跟住咁樣煮去40分鐘。已經聞到咧賣香的。這誰受得了？這小雞腿。小雞腿，要開這邊滷飯，真的無敵。舒服。